प्लीज इनको कटे। ऐसे नहीं होता ना कौसम। आज कल मैं ना आग लेने समझ माँ दर्द हो रहा है। मर्द को दर्द नहीं होता आंटा। वो गलती हो गई माफ कर दो। मुझे करते वैसा नहीं था मैं। प्लीज थोड़ा क्या एनर्जी नहीं है। मैं आंटा इष्टम लेने कदा। हाँ तो ऐसे बातें मत कर। अंते ले मैं इनके उन्हें ना चूज कुंटा। हम आ अच्छा మీరు ఏదేదో ఇమాజిన్ చేసుకుంటున్నారు కదా, నిజం చెప్పండి దొంగర స్కిల్స్ నాకు తెలుసు మీ గురించి, కానీ ఇక్కడ అంత సీన్ లేదు. ఇదంతా డిప్లొమా అండ్ కుకింగ్కి వచ్చిన తిప్పలు అండ్ మన ఫిరోజ్ టీచర్కి వచ్చిన నొప్పులు. हमारी शादी का गेस्ट लिस्ट बना रही हो क्या? पीआर वचिंदा? मुझे कब का वचिंदी? ना कोचिंदा? मेरे इतने अच्छे दिन कहाँ? मरी पीआर राकुने ने गेस्ट लिस्ट एकड़ इंच उस्ता दी। पॉइंट है? तो फिर ये क्या है? पार्टी इनविटेशंस। किस खुशी में? रीजन नी प्रॉब्लम मेनू ना प्रॉब्लम। मेनू भी मेरा ही प्रॉब्लम होगा। एंटर गोने को तो ना। हाँ किस किस को बुलाने का प्लान है बेबी? सैटरडे ब्रेकफास्ट की पवन वाड़नी, लंच की किशोर वाड़नी, डिनर की फैजान वाड़नी, संडे ब्रेकफास्ट की मुजीब वाड़नी, लंच की मुन्ना वाड़नी, डिनर की पारुल वाड़नी। अब फिर मंडे को? मंडे ने असेसमेंट होंगे अंके का दी प्रैक्टिस होंगा। नी कुछ ब्रेक इतना मनी टिल यू गेट बेटर। हो अभी याद आया फैजान वीकेंड को कहीं जा रहा थे, उसका नाम काट दो। अवना वाला वाइफ तो मार्टन अपने के चपले थे। एक्चुअली उसको सरप्राइज कर रहा तो इसीलिए उसको भी नहीं मालूम। सो स्वीट एक निकलते ना रू वो मेलबर्न से दूर वो वाटरफॉल से देखो कैंपिंग वो बुश वॉकिंग कर वहां जा रहा। एकड़की सरगा क्लैरिटी का चेप्पो। तू ऐसा सडन पूछेगी तो अभी क्या बोलूं? मेरे को भी क्लैरिटी होना ना है? मतलब मेरे को भी ठीक से नहीं बोला, नेक्स्ट वीक ठीक से पूछ के मतलब सोच के सॉरी पूछ के बोलूंगा। सरे इनकेरो ने फ्री को नारा छोड़ा ले। परसों मुजीब मिला था। आओ ना एक्रिकल सेट ना चप ले दे। पूरी बात तो सुन बाद में ग्रिल कर। तो मुजीब से बात कर रहा था, क्या खांस रहा क्या छींक रहा, मैं तो दूर खड़ा छुआ तक नहीं, कहीं को करोना और ना बोल के। आओ सुहाना तो फोन मारना पड़ो ओके सारी अनिंदे। पर इट्स ओके, तू खाना बना रही है तो दे विल बी मोर देन हैप्पी टू कम। आधी करेक्ट है कानी ये टाइम लो करना रिस्क अवसर मानी। गुड थिंकिंग यू ऑलवेज करेक्ट। काट दो बेबी काट दो। बेबी मुन्ना इप्पुडु वाळ्ळकि प्रॉब्लम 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 फैमिली प्रॉब्लम। फैमिली प्रॉब्लमा? ఎవరైనా పోయారా? హెల్త్ ప్రాబ్లమా? మ్యారేజ్ ప్రాబ్లమా? ఆ మ్యారేజ్ ప్రాబ్లం కరెక్ట్ మ్యారేజ్ ప్రాబ్లం। రహీమా బడతన ఉఠా ఉఠా కే పటగ్రి లళ్ళేరే। నాకు ఎప్పుడు డౌట్ వాళ్ళిద్దరి మధ్య ఏదో ఉందని। ఐసా బెస్ట్ ఫ్రెండ్స్ అంటది బేబీ సెల్ఫీ అంటది మ్యారేజ్ లో ఎంత ప్రాబ్లం అంటే నాకు చెప్పలేదు। నై చాయే ఐసే ఫేక్ ఫ్రెండ్స్ కార్డ్ దో బేబీ ఉస్కా బి నామ్ కార్డ్ దో నై చాయే ఐసే ఫేక్ ఫ్రెండ్స్ అందరూ మీ ఫ్రెండ్స్ కట్ అవుతున్నారు అబ్బా। ఇట్స్ ఓకే బేబీ జస్ట్ కాల్ యువర్ ఫ్రెండ్స్ ఇట్స్ ఓకే। అందరూ నీ ఫ్రెండ్స్ క్యాన్సిల్ అవుతున్నారు ఏంటప్పా?
मामा विद्या कुकिंग के प्रमा कर रही है ना, सबको दावत के नाम पे बकरा बनाने के चक्कर में है, सबको बोल दे एटलीस्ट तुम लोग अपनी अपनी जान बचाओ। ओके बाय बाय बाय। बेबी तो कोई और मिला लेदो? యాక్చువల్గా పవన్ వాళ్ళు క్వారంటైన్లో ఉన్నారంట, కిషోర్ వాళ్ళు ఫైజాన్ వాళ్ళతో వీకెండ్ ట్రిప్కి వెళ్తున్నారంట, పారుల్ వాళ్ళు మున్నా వాళ్ళ ఇంటికి వాళ్ళ మ్యారేజ్ మీడియేషన్ చేయడానికి వెళ్తున్నారంట. సో ఐమ్ గస్ ఐమ్ బ్యాక్ టు యూ బేబీ. సారీ బేబీ, మాఫ్ కొడుతో. ఐల్ ఫైండ్ ద బెస్ట్ గెస్ట్ ఫర్ యూ. ప్లీజ్ నాకేం చెప్పొద్దు. ఖాముష్. అతడు ఒక్కడు హే, మే బులాతా मैं तुम्हारे लिए बुलाता हूँ। ये वाली पेरु छपते रेस्टोरेंट ओनर्स ओल्लू आहनंदम तो पुलकरिस्तुंदो, ये वाली पेरु छपते शाकाहारु मांसाहारु दमारतारो, ये वाली पेरु छपते आखली तो अलमटिस्तुना प्रवासांधुल कड़पु निंडुतुंदो, ये वाली पेरु छपते अंतर जाती अख्याति गनिंचिना रेस्टोरेंट्स जलकरिस्तायो, अतने लड्डू मामा, आ लड्डू मामा జీలాంగ్ని వదిలి ఈ ఇంటి గడపని ఎందుకు తొక్కాడో తెలుసా? ఇంకెందుకు? తినడానికి. ఏ దమ్ బిర్యానీయో పప్పు చారులో ఉప్పు చాకు ఉంటుందేమో అనుకున్నాడు. ఇట్లా ఇరుక్కుపోయాడు. ఫాఫ్ ఫసివాడు. మా విద్యాకి లడ్డు మామ చిల్క చెప్పినట్టు చెప్పింది, కానీ అక్క వినలేదు. లడ్డు మామనేమో టైంకి కథం చేసిండు కోర్స్, పిఆర్ కొట్టి పెళ్ళి వేసుకొని జిలాంగ్లో సెటిల్ అయిపోయింది. మా అక్కనేమో కోర్సుల మీద కోర్సులు చేసుకుంటూ కూర్చుంది. మా అక్క ఎందుకో వెనకబడింది. వచ్చింది. ఏంటి ఇంత బక్కగా అయిపోయావు? డైటింగ్ గా ఇవాళ నో డైటింగ్ ఓన్లీ ఈటింగ్. సో ఇప్పుడు మీరు చూస్తున్న కొత్త క్యారెక్టర్ పేరు వాణి. షీజ్ లడ్డు మామాస్ వైఫ్. నేనేమో ముద్దుగా వానత్త అని పిలుస్తా. సో మా వానత్ వచ్చేసి చాలా చిల్డ్ అవుట్, కొంచెం సార్కాస్టిక్, వెరీ స్ట్రైట్ ఫార్వర్డ్, ఇచ్చి వాడేస్తారు. ఎందుకంత ఎగ్జైట్మెంట్? పెళ్లి డేట్ ఏమైనా ఫిక్స్ అయిందా? పెళ్ళికి అప్పుడే తొందర, నేను ఇంకా చదువుకుంటున్నాను. పెళ్ళంటే గుర్తొచ్చింది, మీ పెళ్ళికి మాత్రం క్యాటరింగ్ మందే పోయో. ముందే అసలు కుక్కరిలో పిఆర్ కొట్టినా, ఇది మాత్రం ఫిస్క్ ఫిస్క్ ఫిస్క్. పెళ్లి సంగతి పక్కన పెట్టు, పిఆర్ గురించి కొంచెం వివరించు. ఇగో ముచ్చట్లో నీకు పిలిచినా లేకపోతే ఏమన్నా ఉందా? పెళ్ళి ఆరామ్ సే బాత్ కరో, బాద్ మే బాత్ కరే లాయక్ నహీ రో. ఇది मैं बोल रहा हूँ, पहले आराम से बैठ के बात, बाद में खाने के बाद नींद आ जाएगा ना। अरे बातें छोड़ दे यार, मेन्यू में क्या है? फसक छिटके अवस्था ఏంటిది? ఇది ఏంటి అని అడుగుతాడేంటి? కడుపు బా, అసలు ఎంత టెన్షన్ లో ఉన్నాను, బట్ I had to keep smiling. Tandoori fasak fry garnished with lemon and lettuce. Chudan chala baagundi kani tinna tarvata maakem kaadane guarantee enti? Tinna tarvata na tinedamane ee roju raddu gaadiki intiki vellin tarvata kaal niragodta nenu. Feroz is the living example. How? जिंदा हूँ.
पर कैसे ऐसे ऐसे ये सब ले लेके जिंदा हूँ। ओके सर इधर इकड़ वैसे मैं हलते मैं सौ मैं दस्तों थैंक यू। रुको क्या हुआ भाई अरे ये गोली डाल रहा है। अरे फिरोज भाई ये टू मच है भाई। अभी नहीं लिए तो बाथरूम में होता टू मच। अरे खा ले यार खाओ खाओ तीन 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 तो वेल ఇది ఎట్లుందంటే యా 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 అట్లుందన్నమాట ఫసక్ ఫిరోజ్ భాయ్ హౌ యా హౌ హౌ ఐ సే హౌ ఎట్లా మేనేజ్ చేస్తున్నావు భాయ్ నాతో అంతే కాదు నా జాబ్ వీక్ నా పర్లేదు నా జాబ్ కూడా విద్యగా ఇచ్చేసాము పిఆర్ కోసం 5 పాయింట్లు కూడా వస్తే కానీ నన్ను మాత్రం ఇంకోసారి వెళ్ళి నేను పోతా పై నడు పై పోదాం ఇక బ్రో నన్ను ఆపకు పై నీకు తన్న పై నన్ను ఆపకు ఇక బ్రో బాయ్ థ్యాంక్ యూ వెరీ మచ్ లడ్డు బ్రో బ్రో వీళ్ళేంటి ఇంత వరక్షణ చేస్తున్నారు మరి ఎంత వర్షం ఉంటుందమ్మ అక్క ట్రై చేస్తాను అరే పక్కన ఒక ప్లేట్ థ్యాంక్స్ వచ్చిన ప్లేట్లు వచ్చిన పోయేటప్పుడు ఇట్లా అవుతున్నా క్యా భాయ్ సారీ బ్రో सब मेरी गलती है नहीं तुम्हारा कुछ गलती नहीं है अंता पायवाड़ दे काल काल अंता विद्या नाटे अंता असल ये मायंदी डिजर्ट इंक अरे मेंस को ना दिन ले दो अपने इनपुट ना रेंडी अम्मा अंते वाने की अपना अपनो फिट्स हो सर माता अबा ये मायंदी अंते नाक बड़ा फिट्स हो स्टार्ट చూడడానికి చిన్నగా ఉంటది కానీ మోసుకోవడం కొంచెం కష్టం వాణి వాణి మళ్ళీ వస్తారు కదా వాణి పద పద వెళ్ళు వాణి వాణి వస్తారు కదా ఏమ్మా నీ బతుకున్నా నాకు ఇష్టం లేదా అంటే నా రాజ్యంలో నా గుర్రాలు నా ఏనుగులు ఎలా ఉన్నాయో చూసుకొని వస్తాను బతుకుంటే మళ్ళీ నీ పెళ్లికి తప్పకుండా వస్తాను నువ్వు నీ మెదవు జోకులు ఇప్పుడు పెళ్లికి ఎంత అందరూ వచ్చింది ఇప్పుడైతే నేను వెళ్ళాలి మరి బాయ్ బాయ్ సరే బాయ్ ఈ దెబ్బకి నాకు వచ్చిన కుకింగ్ అంతా మర్చిపోయినా మళ్ళీ కుకింగ్ కోర్స్ లో జాయిన్ అవ్వలేము అబ్బా పెళ్ళి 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 ఎప్పుడు ఎదవుకోవాలి పద నువ్వు నా తిందు బేబీ शादी कर लो प्लीज मुझे बचा लो डिप्लोमा पॉइंट्स पीआर दान तरवाते शादी का दावत उससे पहले मेरी मौत प्यार में पड़ी पोयाड़े मुझे चाय इसके प्यार में पड़ी पोयाड़े पॉइंट्स ने मार डाला रे के पॉइंट्स ने मार डाला रे अरे खाना पीना बस रे बाबा कड़पू के अरे निद्रा कितना आता नहीं कल के जिंदगी हमारी रो पाप अम्मा फेर शिक्षा मा विद्या का जैसे एक्सपेरिमेंट तीनी तीनी ये मैं पोतड़ो एमो विद्या का की तुंदरला असेसमेंट पास अव्वालनी కోర్స్ కంప్లీట్ చేసి పాయింట్స్ కొట్టి పిఆర్ రావాలని వీళ్ళ పెళ్లి కావాలని కానీ వీళ్ళ పెళ్లి దావత్ మాత్రం కేటరింగ్ ఇవ్వాలని కోరుకుంటున్నాను ఇట్లు మీ డిప్లొమా అడిగింది